ఇక్కడ స్వామి గారు ఉన్నారు, సంధ్యారాణి గారు ఉన్నారు, సవితమ్మ గారు ఇక్కడనే ఉన్నారు అధ్యక్ష. మేమందరం మాట్లాడుతున్నాం. కేబినెట్ లో మొన్న ఫైన్ రైస్ అంటే సన్న బియ్యం ఇవ్వాలనే లక్ష్యంతో మధ్యాహ్న భోజనం ఇవ్వాలని నిర్ణయం మొన్న మేము ప్రతిపాదిస్తే ఇమ్మీడియట్ గా దాన్ని నిర్ణయించుకున్నాం అధ్యక్ష. దానికి ముఖ్యమంత్రి గారు ఇమ్మీడియట్ గా ఎస్ అని చెప్పి ఇవ్వండి, నో ప్రాబ్లం అని చెప్పారు అధ్యక్ష. దాని కారణం కూడా ఏంటో చెప్తాను అధ్యక్ష. మెగా పీటీఎం మీటింగ్ మేము గౌరవ ముఖ్యమంత్రి గారితో బాపట్ల ప్రభుత్వ పాఠశాలకు వెళ్ళాం. గౌరవ ముఖ్యమంత్రి గారు కింద కూర్చుని పిల్లలు ఏం తింటారో ప్రతిరోజు అదే భోజనం మేము గౌరవ ముఖ్యమంత్రి గారికి ఇచ్చాం. వేరే భోజనం సెపరేట్ ఇంటి నుంచి క్యారేజ్ రాలే ఏదైనా పిల్లలు ఏం తింటారో అదే ఇచ్చాం అధ్యక్ష. అక్కడి నుంచి హెలికాప్టర్ గన్నవరం ఎయిర్పోర్ట్ వచ్చేదానికి సుమారుగా 35-40 నిమిషాలు పడుతుంది. 35 నిమిషాలు పడుతుంది. ఆ 35 నిమిషాలు మధ్యాహ్న భోజనం గురించి ముఖ్యమంత్రి గారికి తీసుకెళ్తాం. నాణ్యత పెంచాలి, పౌష్టికాహారం, కేవలం ఆకలి తీర్చడం కాదు, పౌష్టిక ఆహారం అందించాలి చాలా స్పష్టంగా చెప్పారు.